네, 입구 역시 아래층 하수배관 변경 55배관 체계 보이들 누수로 인해서 처리하였습니다. 이렇게 하수배관 체계 보이들 많습니다. 네, 1층에 물내림 테스트입니다. 여기 하수배관 한 군데, 두 군데, 여기 세 군데 누수 처리하였습니다. 많은 물을 내는데요. 물 새는 데 없고요. 변경 오수배관은 한 군데, 이게 두 군데, 이게 세 군데 누수 처리하였습니다. 이렇게 해서 물리는 테스트 하는데 물 새는 거 없습니다. 이렇게 누수로 인해서 바닥에 떨어져서 리본보드 제품 받침목에 누수 피해를 영향을 미칩니다. 이제 체계부에 풀어보면 고무 패킹 사업이 되어 있습니다. 따라서 고무 패킹 문제로 누수가 되는데요. 물 셀 틈 없이 수리한 후 많은 물로 해도 전혀 누수가 없습니다. 하수배관 체계부들이 엄청 많은데요. 계속 물론 테스트한데 전혀 누수 없이 잘 대비되고 수리되었습니다. 이상 변기 오수배관 하수배관 체계부의 누수 수리였습니다.